వెల్కమ్ టు తిరుమల మొబైల్స్. సార్ నమస్తే సార్. అన్న నమస్తే. ఏం పేరు సార్ మీ పేరు? నా పేరు నాగరాజు. ఎక్కడ నుండి వచ్చారు సార్ మీరు? చిలకనగర్. చిలకనగర్. మా షాప్ మీకు ఎట్లా తెలుసా? చాలా రోజుల నుంచి తెలుసు. తెలుసా? ఫోన్ కూడా 3-4 తీసుకుని ఇక్కడ. ఓకే, ఈ ఆఫర్ మీకు ఎట్లా తెలుసు సార్? ఇప్పుడు చాలా రోజుల నుంచి చూస్తాను ఇన్స్టాగ్రామ్లో ఇట్లా బయట. ఎన్ని రోజులు ఫాలో అవుతున్నారు సార్ మీరు? ఒక 6-7 మంత్స్. ఓకే, ఇప్పుడు ఈఎంఐ ఎన్ని నెలలు వచ్చింది సార్? ఇది మీకు 10 మంత్స్. 10 మంత్స్ వచ్చింది. ఏది ఇన్స్టాగ్రామ్ లో చూసినా 6 గిఫ్ట్లు అవే ఇస్తున్నా. ఒకటి గ్లాస్, ఓకేనా, పౌచ్, ఓకేనా, స్మార్ట్ వాచ్, నెక్ బ్యాండ్, ఓకేనా, వాల్ వాచ్, ఈ ల్యాప్టాప్ బ్యాగ్. ఇవేనా సార్ మీరు చూసింది? ఓకేనా. హ్యాపీయా? హ్యాపీ అన్న. మేము కూడా హ్యాపీ అన్నట్టు ఒక ఇద్దరు కస్టమర్ పంపించాలి సార్. తీసుకొస్తూనే ఉంటాను. ఓకే ఓకే సార్, థ్యాంక్ యూ. ఓకే.